ສົງເຍລະນາຕຍະມະສົງເຍລະນາຕັງຄະມະສົງເຍລະນາອີຍະລະນາມະຕົມມະໂຕອາໂຍເຕມຍະນຸລະສົງມູຍິຊິຄົນປູຊໍພຸມຍໍມັນລະຍໍກະໂຣຈາດໍຕະກິດສະການະວະປະນາມະກຸດຸສີລະນາພະຍາໂຕຈາຊະນີ້ຄະມະສາຍະດັດຊີຈິນຈັມມາຈິນຂໍອະບລາພິວະຈິນຍັນປິນຍາຈີຈິນສາຊິນໂຕ
ตาดนาดอเนนทองอายาชาวเสพจีเนี่ยก็จะตะกรีทองตัวอย่างคนเสพเชื่อคุณเนี่ยตอนเดือนลาบิจอนเนี่ยเนี่ยทองสัจจะคุณเนี่ยสัตย์มาละสัจเชียมาในใดในตาจีเปลี่ยนเรื่องขยายเปลี่ยนเรื่องมิวเนี่ยองชันนาจ้าธรรมดาอย่าตาดนาเส้นตาธรรมดาดีมาธรรมดาบ้า ธรรมดาญาตนาสินตาธรรมดาดีมาธรรมดาบ่าธรรมดาญาตนาสินตาใจโอเสียรอเสียงกุฏละอีตาธนาทัศน์ธรรมสริยะคุณวิเดชาปูชาอธุธรรมดาเป็นขันนาวไหนเสียงกุฏละอาหมุทาวิยายมิวเนียงยัวขมิโรอุตองละ เมรอดอไซมิตาสุเนมันนี่มีธรรมะนิมัตสุรุยอเมดาธานะธรรมะธานะเพียบเพียบข้อจะอัตโตทาวระลุนทุยามีตาธนะอังลันโดจาวติยาดิธนาโดทีนี้จะมาดูเป็นขันธ์กู ชีวโนตะคินสนมยาพยาอิมหากรุณาโกอายุมจิวกาติจุฟะโสอัตโตวนนาปนามะอดีตกาถาโกยุสสุกุโสเจมเพสสันติญญายะอังโยกัปปะโกติหิปิยัมปะมิยังกาลังกรณโดอดีตกะรานิ เกรงเกโดโลกาหิดายานาโทนโมมาการุณิกาตตาโยนาโทวินิยะมยาสวาตัตวาอิชันนาสีบาลุลาดังดะกงบองคาเดพินาธามีญาจินสินอมยะพยาดี กับกอดีฮิบิกรีกับว่าเจดเวตินชาดูเพียงนอนเลยอาเป็นมียันยิ่งเวตินดาพบยาจึงหามสวรรค์ในมาโตกาลังเลียดินเชยดินีกับว่าชีจารองกาลับบัลโลโลกาฮิตายาตัดดาโลกาอีอจูสีบาโลกาอดีตโลกเอรันนิโอซาอัตเชลเองา มิได้จีมาตมีตานินตถาสนิสุญญีหุเจดีท้าเวงาตัวสุลงเขยนอมุโรโกกระดองพยามเชียงยิ่งจูกอัตุดอมุยาดิพิบิเขรันเลชิมยันลงอัตสงเลยนลงเสวังกุโรอิเปมันยันโตกระดาววัดนันจิมพมยาสวายอดอมุเกยะชาลีบี มหากรุณิกันตันตเดวามยาเยวตาเกตุตนาชิกิมากรุณาเชมเชดมุโตตันตันตันตวินิยามยาสวาตัตวาอิฉันนาสีบาลุลาดองดาคงบองคาเดพินาธามีญาทุชินดอมยาพยาอานโมยุติปยองปยมังโกลียวิ กรอยู่จูสิโคจินดีอัตุเบเวดูสินสิมาดุยเชบาสีเดดีทาวรัตน์นั่นอยู่ทายามีตาตนาอังลันโด ชาวราชนิจุทายาเมตตาธนาอังลันโดสุระจะช้ำหอบุยาบุรังพอจารมุเกเรตยาดมารีดาพิษยาบุรังกูรังกูกะปาติโสติธรรมปะกันนิอิตินันทศังอเมียดียากุจูซาชาวุยจาริปุกุตุเมียดุเย อังลันโดผิดเดเตียธรรมะกูขอเปียวบาทวงกาอองจูซาบาดีลูไตตวงเกรา
Vitaka, Todano, Engodra Nigema, Madantara, Shit. Tuba Dida, Tasa, Idayo, Dammohi, Idinan, Tasol. Tamasura, Amyadiyahu, Josan, Shahuijare, Bukutum Yaduye, Onland of Epsidel. ဒီလိုမြတ်စွာဘုရားကိုယ်တိုင်ကဟောကြားခဲ့တယ်။တခါသုတ္တန်တစ်ခုမှဆိုလို့ရှိရင်ဓမ္မဒဇောဓမ္မကေတုဆိုပြီးတော့စကြဝဠာမင်းနဲ့နိုင်ရှင်ပြီးတော့မြတ်စွာဘုရားကိုချစ်ချင်းမြောက်စားပြီးမြတ်စွာဘုရားရဲ့ဂုဏ်ကြီးတော့ဂုဏ်ကြီးတွေကိုထုတ်ဖို့ဟောကြားတဲ့နေရာမှာလည်းပဲဓမ္မဒဇ ရသဗျာရဲ့အောင်းလန်းတော်ဟာဓမ္မသာဖြစ်တယ်ဆိုတဲ့အကြောင်းဖော်ပြထားတာရှိတယ်။စာပေကျမ်းကလည်းအညီအောင်းလန်းတော်ဆိုဒီမှာအတိအသီးဖွင့်ရတဲ့တွေကိုယ့်ရဲ့ယဉ်တဲ့နှလုံးနဲ့ဥထိပ်ထားပြီးတော့လွှင့်ထုတ်ထားရမယ်။သာသနာအောင်းလန်းတော်ဆိုဒီမှာဓမ္မပဲဖြစ်တယ်လို့ရသဗျာအဆုံးမတရားတော်တွေကိုဥထိပ်ပန်းဆင်ပြီးတော့နေလို့ရှိရင် သာသနာအောင်းလန်းတော်ကိုလွှင့်ထူထားတယ်လို့ဆိုနိုင်တယ်ပေါ့အဲ့တော့လူတိုင်းလူတိုင်းဟာသာသနာအောင်းလန်းတော်ကိုမိမိတို့ရဲ့ဥထိတ်မှာလွှင့်ထူထားပြီးထိုအောင်းလန်းတော်ကိုအလေးအမြတ်ပြုတာနေထိုင်သွားကြမယ်ဆိုလို့ရှိရင်ဒီဘဝမှာလည်းအေးချမ်းတဲ့ဒုက္ခနောက်ဘဝမှာလည်းအေးချမ်းတဲ့ဒုက္ခနောက်ဆုံးမှ စင်တော်ရအေးချမ်းရဖြစ်တဲ့တန်တိဒုက္ခနိဗ္ဗာန်ကိုမျက်မှောက်ပြုနိုင်ပါဖြစ်။သာသနာအောင်းလန်းတော်ကိုဆောင်ထားခြင်းအဖြစ်ဘေးကင်းရန်ကွာအနေခတ်သိင်ကင်းခြင်းပြီးတော့လူတွေလုံးတဲ့အနေရမြတာမကအပယ်ဆင်းရဲတို့ကြောက်ရွံ့ခြင်းဆိုတဲ့အနေရတွေပါကင်းဝေးသွားနိုင်တာဖြစ်တယ်ပေါ့။တမမကောင်းတဲ့ပုဂ္ဂိုလ်တွေခဏပြောနေတဲ့အချမ်းဖက်သမားဆိုတဲ့ပုဂ္ဂိုလ်တွေ ရန်သူတွေဆိုတာတွေကလုံနိုင်တဲ့ဒုက္ခပေးနိုင်တဲ့အနေရတွေဟာတကယ်တော့လေတဘဝကိုယ်တိုင်အနေပေးနိုင်တာဖြစ်လို့တဘဝကိုယ်တိုင်ဒုက္ခပေးနိုင်တာဖြစ်တယ်ပေါ့။တကယ်တော့ကိုယ့်ရဲ့ယဉ်တဲ့နှလုံးမထဲမှာဖြစ်နေတဲ့အတွင်းရန်သူလို့ခေါ်ရမယ်လောဘဒေါသမောဟတို့ တဘဝတွေမကဘူးတန်တရာတစ်ခုလုံးမှာလိုက်လံပြီးတော့ဒုက္ခပေးမဲ့အကျံဖက်သမားတွေပဲဖြစ်တယ်ကုသနာမှာပဲရှိနေတဲ့အကုသိုလ်တရားတွေဟာတကယ်မိမိဘဝကိုဆုံးရှုံးနေတာတော့ခေါင်းမဖော်ဘူးအောင်လွှမ်းမိုးချိုးကန်ပြီးတော့နှိပ်စက်မှုပြုတ်နိုင်တာကိုယ့်ရဲ့နှလုံးထဲမှာရှိပြီးဖြစ်ပေါ်တတ်တဲ့ အကုသိုလ်အစိုးတရားတွေသာဖြစ်တယ်အဲ့ဒီအကုသိုလ်အစိုးတရားတွေကိုဓမ္မအလံတော်ကြီးကိုလွှင့်ထူထားခြင်းအဖြစ်အစိုးတရားတွေကိုယ်ရင်နဲ့နှလုံးထဲမှာခေါင်းမထောင်နိုင်အောင်လွှမ်းမိုးထားဖို့လိုအပ်တယ်လို့ဒီလိုအဓိပ္ပာယ်မျိုးရပါတော့အေးဒီကနေ့ခေတ်မှာသာသနာအလံဆိုပြီးတော့မြန်မာနိုင်ငံမှာအသုံးပြုနေတယ်ရောင်ခြည်တော်၆တွယ်ကို တင်ကြတာထားပြီးတော့ဒီဇိုင်းဆွဲထားတဲ့သာသနာအလံတော်ဆိုမြန်မာနိုင်ငံရဲ့ဘာသာသာသနာရေးကိစ္စတွေမှာအသုံးချနေကြဒီသာသနာအလံတော်ဆိုတာဘယ်အလာရာတော်ဆိုသီရိလင်္ကာနိုင်ငံအလာရာဖြစ်တယ်သီရိလင်္ကာနိုင်ငံကလာတော်လဲဘသူတီထွန်တာတော်ဆိုတော့ အော်ကောက်လို့ခေါ်တဲ့အမေရိကန်စစ်ဘုကြီးတယောက်ဗုဒ္ဓဘာသာကိုကြီးညိုတယ်ကြီးညိုသည့်အတွက်ကြောင့်အဲ့အော်ကောက်လို့ခေါ်တဲ့သူ့နာမည်ကအော်ကောက်လို့ခေါ်တဲ့အမေရိကန်စစ်ဘုကြီးတယောက်ကဒီသာသနာအလံကိုတီထွင်ပေးတယ်လို့ဒီလိုမှတ်တမ်းရှိတယ်နော်ကိုလံမိုမြို့မှာလည်းပဲအော်ကောက်မာဝတာဆိုပြီးအော်ကောက်လန်းဆိုတာရှိတယ်သူ့ကိုဂုဏ်ပြုပြီးတော့ထား
ทีนี้เรื่องงานในงานมาพุทธศักดิ์ที่พี่ดีลูกเบี้ยวเลยพระบาดาเย่เราชามุลงงานนี่ฮะเอ็มดามันเด็ดเด็ดจ้าจ้าเราสอนเรื่องนี้ที่อุดรีฮะตุรกุตุรกุระบาดาลูกเบี้ยวอะไรก็คงอยู่จ้าตุรกุบาดาสักการณ์เบี้ยวเลยสิพุทธะกามาลูกเบี้ยวเลย พระบาทาลูกเจ้าเรามีมาดูมีเรียบเจ้าตัวก็ตัวตรงเนี่ยเปลี่ยนพุทธะกามาบุตรสุราเราอังกฤษกันเนี่ยเปลี่ยนเรื่องตัวพ่อปาลีเนี่ยอังกฤษด้วยท่าเรื่องที่ทวนท่าเรื่องสังเกตุนึกพระราชาปาลีนั่งก็อิสต์สุราเราอังกฤษก็เอานั่นคือปองสับบีบุตรสุราสังเกตุนึกอังกฤษบาทาสังฆาเจ ก็มาลงต้องพิวเนจ่าเรามีมาในงานมารอพระบาทาพระบาทาเว้นสุดสักลงก็ต้องพิวตีหูมารอพุทธะก็มาดูดูกูยืนยันเองค่ะพระก็มาดูทิ้งอะไรพระศาสนาลูกพิวเรื่องตีอะไรเราดูคนนี้ดูมาดูชาวบ้านแต่ในงานนี้แต่ในงานต้องเสพจิตมาดู เราบูรณาการลุกย้อนสักลงหามยามาดูมีอะไรด้วยยามาพี่มาตรงนี้สักลงเอริตาสนะลันโดออลันโดกูที่จะใช้สวยบีโร่สัตย์เดียบีสกุจันสีบีทั้งลูกเบิดูการ์โรเมริกันสกุยออร์กอลลุกที่ลุสวยเนี่ยท้องไงอะบูรณาเสียดีเป้อมี นั่นท้องไงอะรู้ไหมยามาในงานมารถสัตว์ต่างงานเอาไว้มีป้อเอรินั่นท้องไงอะมาตาดนะเอาหลานโนจิโกสัตว์ที่ทวนบีโร่ต้องพิวหลังเกล้าพระบิดาในงานในหาดีหลานโนต้องพิวตลาดเราส่งมาพิวตีริเลงานในงานเนี่ยยามาในงานมาเว้ต้องพิวเอเนียในงานมาเลยเว้จะชดต้องมุยะใครในงานโนต้องเดือดหรือจะจับบุบุด้วยแล้วไม่ด้วยบุบุเอาเลยรู้สึก ถ้ายังอลังอะไรต้องยอมเชื่อสุดตาดนะอลังเนี่ยขัดเส้นเชื่อเออเราอย่างชิโร่ชาวบ้าอย่างชิโร่ชาวบ้ายาบุรายอย่างชิโร่ชาวบ้ากูติงกีดาท้าบีโร่ที่เทรนท้าเรตตาดนะอลังนีลาบีดาโลหิตาออร่าดาเมนเซต้าปาวัตระนีลาสุเรอย่างงะที่อภิญญา ถ้าว่าดีล่าสุดเลยสักลงกูยามาเราอายุลูกยันนอเลยอังกฤษสักลงเนี่ยยันเนี่ยเขาจะเราบลูลูกยันเนาะอพยายามติงกีตาอายุกาลาเคลเรคครับเรามีมารีก็อายุลูกต้องมีไหมลูกถ้าว่าอายุสุดแล้วเดียวเนี่ยเดียวข้อมูลมุรีเนี่ยลีกเว้ยก็เลยมุรีดิสิ นิลาสุเรศกันแล้วฮะยามาข้อเนี้ยพี่เอามาสิเซนิโอยองพี่อันยูยองนู้ดีลูฮามิโอนิลาพี่นรกสุโลชินิลาเมสกาอุดรงเงี้ยจีมีสังกูพี่อันบีโรกาไลเดชิมอากว่าคลีริปาร์ทาวมีมูเรลูมีมูเรลูโรติชาชิบ ทำยี่ขวักลีเรียพยายามนี่ริบาร์เอร่าลีเรกูนีลาลูซาบิจังตัวนี้แล้วก็เป็นอะไรกันจีที่ชอบเป็นอะไรกันหรอเสียจีไรน้องน้องจีจีสิไอ้กุลามูน่าเป็นอะไรอยู่จีไรลูกสูรุสิเซ็งพยายามทวนเลยเป็นอะไรจีมีอากาศลายอุทาดลูกเว่มาดูดันนั่งดันนี่อันนี้ดันนี่อันดู เส้นพิบยาเป็นอะไรพี่นิวจีอะไรเส้นพิบยาอย่างนี้ล้วนท่าเอร่ามีกูนีลาตมุทราลูกสาบิจังมาสูเลยเนาะโดรันยี่เรียกูจีไรเมื่อสูรุสินเส้นยูนิวประมาณสักการณ์เนี่ยเส้นยูนิวโดรันยี่กูจีอะไรลูกพี่เอริเส้นสันเส้นยูนิวโดรันยี่กูเลยนีลาวันนาลูกสาบิมาโตเลย เออนีลาสุเรยองกูฮะอพยาเลยเขาเดชเสียงเย็นเลยเขาเดชอโยยองเลยเขาเดช
นีลาสุดเลยสักแล้วเนี่ยเอามาเจ้าเนี่ยสีนี่เลยต้องหูจีบีรู้มาตาจ้าเออเอ็งเลยรู้เปล่าเนี่ยสักแล้วเพลเรกามานีลาหูบลูรู้เพลเพลอะไรดีด้วยเจ้าตาสนะเอามาไอ้บลูสุดเลยพี่เอามาต้องทาร์ดูยาเพชรเนาะเพียร์ยังเว็บเพียร์ไม่ได้ไม่ได้เนี่ยจี้อะตุ๊ดีตนาสุด อาจารย์ยังกูชามีเลยสาวดีมีอะไรพายาเลยสามีเรื่องกูลีลายาเลยแต่มาพัดเองพัดเลยมาทำไมนี่ตอนนี้เชนอ่ะบ้ามาตีไล่มาผมแต่พวกอะไรคือสงสารตัวมาซาเดียชาลาเนี่ยกูเสียชาลาเนี่ยมวยจีดนาชาลาเนี่ยแต่เชฟีก็มองว่าสุวรรณีอาชิวตัวเรียกอาชิว พี่ตัวอะไรก็จะว่าพี่ตัวใหญ่มาที่ไหนบ้างที่ไหนผู้สวยเนาะเขาเดียวเนาะเขาเดียวที่ตินที่ไรถ้าเรียนรู้ว่ายาวเองที่ตัวมาก่อนที่ตัวมาก่อนถ้าว่าตุ๊ดาสุราชาบุกชามีชาพี่ตัวนี่ละพี่ตัวสุราจะช่วยว่ายาวดูอะไรที่ชาวาพี่ตัวสุราว่ายาวช่วยยาว ลอยดาสระเลทินชาเลตุยยาวอันนี้ยาวดีลาบิดาลอยดาออร่าดาสระอับชิวยาวอับชิวโกเองเลยเลือดจะรอดูว่าไว้เลือดสบายไม่เลือดกาลามาชิวเร็ปงจะมีอุปยอดอันนี้อับชิวยาวลอยดามินเซต้าลูกสุดเลยฮะจารอไปเลยยาวนุ่งสัว ผิวเนี่ยอันนี้เนี่ยย้อนอะไรเดียวงูมินไซทาลูกจะต้องขอเลยแต่เจ้ามือปัญญาผิดตัวผิวเนี่ยอันนี้ย้อนอะไรเดียวข้ามาย้อนเพี้ยวเปลี่ยวเลยผิดตัวเป็นกาลาลูกขอเลยเอ็งเลยลูกเป็นกาลาปัญญาลูกผิดตัวเลยเนื้อสีบานจะชูเนื้อสีบานย้อนนี่เดียวอันนี้แล้วมาผิวแล้วมาอันนี้เนี่ยผิวเนี่ยสัตว์ทาร์เลย ยังชอบอยู่เลยเอร่ามินไซทาร์ก่อนปะปะตระสุราจารอคนนั้นอยู่เลยนีลาปีตาลอยดามินไซทาร์ปะปะตระเอริงามิวยอเชปีโรทวันนี้เดตระพบยาทาร์เนาะเราคือว่าเราตะกันสีตะกันสีเลวทาร์ตะกันสีตะกันสีมาเลวเฟนเนยอบีโรยาวจีริชพาทวันนี้เดปงดันโนยโนสลากองสลาบเนาะที่ทวันนี้เนี่ยดูที่ทวันบอกได้เนี่ย ยองอาหมิวหายอเชปีโรเนาะนี่เรื่องปงสามิวดูสโลรูปเอร่ายอเชทาร์เอร่าตาดนาเออองแลนด์ดอกชิดที่นี่ยามันเองอามาเลยต้องพิวนี่เลยที่นี่เองอันเองอามาเลยดาวต้องพิวปุระบัดาป่วยรีพยาป่วยเจ้าป่วยจอมป่วยรีมาตาดนาอันแลนด์ดอกต้องนะไอ้เทมเป้ปูบีโรต้องนารมยามันเองอามะ ลูกค้าเองเราตาดนาอัลลันยีเนี่ยลูกค้าเนาะตาดนาเราเนี่ยสัสสัมมาสัสสัลูกค้าส่วนตาดนาอัลลันพยายามดูตัวเองเลยตาดนาอัลลันจัดวาระสิแต่เช่นนี้ก็รู้อัลลันสิกันเจติอัลลันต้องเมื่อสิกันเจติอยู่ทุกอย่างเงี้ยบุรีสิบุรีนี่เนี่ยสวยเงี้ยบุรีตั้งอ่ะที่ใครมองดูตั้งอ่ะเพื่อสิจิปอลอะไรเข้ามา แล้วเราเนี่ยปฏิเสธตั้มมาเฉดดีสิเลยอุบลีดูดูพม่าเบียร์ชงดันเซนลาเวอุบลีเรื่องกูทั่วทั้งหลายบีบเจ้าตัวจะฟีบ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 
ဘယ်လိုရောင်းလုံးဆိုတာဘယ်လိုဥပရိစာဟာဘယ်လိုရှိရမယ်လို့ဘာလို့ခုနကတည်းကထားတာရှိတယ်ဘယ်အရွယ်ဆိုရင်ဘယ်လိုတိုင်းတာရှိရမယ်ဘယ်အရွယ်ဆိုရင်ဘယ်လိုတိုင်းတာရှိရမယ်အလန်းတော်ဥပရိစာလို့ပဲသာသနာအလန်ရဲ့ဥပရိစာရှိတယ်အရှိတဲ့အခါမှာကားတွေမှာသာသနာအလန်တက်လို့ရှိရင်ဘုန်းကြီးမပိုင်မတတ်ရဘူးလို့ဒီလိုဥပရိတော့ထုတ်တယ်ဒါပေမဲ့ဒီကနေ့တော့ပါပါမပါပါဖျားဘူးဆိုတ
ခနဲ့နေရာမှာလဲသာသနာအလံမတော့ဘူးလို့ဆိုတာလေ
Tiếng này khi mà nó là như thế này, dạy dạy bị cá để dạ khai này. Đó. Ra đi lấy mà lấy nào mù đi lưu xuống. Nó vậy mà lấy nào mù đi à bố mẹ là rồi. Ta ra là là ngạ. À là thả ra thì bỏ lọc chết thôi. Lý ra mẹ nè tham yêu lưu tích bí đồ mà đi ra rồi bởi này. Decoration lưu áo mê bí đồ. Tông nì chả ta là rồi mà đi đồ. Rồi nhà mà bí án lưu đi. Thì cái sinh ra chi mẹ xuyên. Bé cái sao về phía phía. Ồ, xí này cân này, lô tên là bó, bè kê xa mà bè phía, xí cân xóa xí tên. Nhà mà nên ngàn bà yên đi lê tê phá xuyên, xí cân đá trên chật. Đó, xí cân đá trên chật. Xá xô ra dê chân này, nì, bà dê à hú, tà bồ mạ ông dê à rê. Dê thô dê nì, tài mạ ông dê à rê. Lôi mạ dê lưu xin, bít thần chả. Khu kê xô quý rì đâu khá yàng hò bó. Khu rộng thì ngoài dễ mưu cái giam sư. Sẽ đâu ngà rộ, mắt mắt ngà ngà mà dễ lưu xin, bí nhìn cổ ra anh cổ, bí chẳng chẳng. Bí nhìn xin dễ ra xa xô bố dễ chí rộ. Ở đây mà, ta khá rộng ngà. Bí nhìn thang, mù thang này, vốn đề, vốn dì tì ạ. Vốn dì sở rộ, ta vốn bê ạ thà rộ, ta vốn khá nhà mẹ bố cổ đức khu. Vốn thay em ấy bố cụ. Ây mà tụi gà, Vá yế nát tạo vốn lô mà yế bên này tí tí tình vốn. Vốn yế sẽ tí tí tình vốn lại đó. Ây là vốn lại đây gà, bây ngã ảy xa phát lại đây gà, bảo vệ đó. Ha, tí vốn ngã tỏ đây gà, vốn vốn lô bà rô yế đây vốn. Mì mưu nè mà tạo vốn tỏa tỏ đây tỏa nê chí rõ sô yế đó. Tỏ yá cụ mong tụ khá rê lô tí tụ chá vô rê. Tha yế yu đá vậy bó, no? Ở đó tí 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 nè vô lê, tí chú chá rô bió tí ra. Ồ, cá tí cá tá lâu tê lưu á xí tí rê, no? Phô nhí cháu ngô yê rê khá ká chí yạp bình nè xí ra. Ở đó, tí chú á mạ tí rê khá ká chí yạp bình nè cháu nhìn cháu nè. Cháu nè khá chá rô. Ở đó tá bông má nì rê lưu bió rô xí. Á cháu sù rá bà lưu bê yê yê, ếng lưu mạ pháp bảo ưu sù yê rô yê bình. Á má ưu. Một mặt khám mấy này, má hồ, má tảnh lấy bí đồ lúc đất đấy, ta chú lưu đi ấy, nhìn xí đấy bỏ nó. Giá yên này dì rồi ô, mẹ giá bên này dì à má hồ, mẹ dì bên này, giá yên này dì rồi ô, dù hả anh phát mà râu bỏ, đã tui ấy cháu nhá sẽ có. Ê nó mà phát phú bỏ, thay vẹt đi cháu hả phô y cháu hồ, dì nhó nằm hô phú lý. Rồi, ế ra mưu đi bỏ. Rồi, mẹ má ra mà lấy bè, dù hả nè tui dì chú nì sở ra xí. Lý này thả lại nào mà. Nhà má ra dễ thương của nhà má lưu yếu mà lại nào hữu dụng tư lại nào. Tỏa vì bỏ. Nó. Cô xa. Cô bà ta sẽ gà. Cô ye dễ ta hù. Nhà má lưu yếu thì hả tí ổng chô xa bì. Dễ thương mà măng càng ngay dễ mà măng càng lâu nè. Ê đi lù mà lâu phú sổ lù xì. Cô hà bà lưu yếu lì. Nó. Ồ mà xin ta về nì nó lại hô con hô lì mì bỏ. Đã vì vậy lúc, đã lý rì à xa bì, lý nè thả cháy à mạp chết nè bò. Sì nè, kàn nè, lưu mưu về phía tên nè bò, no? Sì mẹ kàn mẹ lưu mưu mà phía tên mù. Nhà mà lì, nhà mà xa bì rì hà, bì rì gà tông mô nè, xin bì rò, xài bàn xài, xin đuê bì rò, nhà mà tù tê là gà rì, nhà mà xa rì. Ê rì nhà mà xa rì gò, nhà mà lưu mưu rì gà, lý nè thả bì rò. Thầy đình bì phương biểu trô trẻ ổng chô ra Nhân mà rì hết đạo Bà dù mà nhỏ giả mà lù Bà dù mà lẹ phía trên giả mà lù lù đài tạo hóa sĩ rè lù bài tử lù lù đài tạo hóa sĩ bì Ấn đài ngạ Cô mì đá sư rè mà Cà biết cái chỗ rì mà bà ổng thế yà mà phít Đà mà nhà mà bì đá mà phít Nó Xin chế mù sở rà rò thá bà rò Nó Nhà mà yên chế mù sở ra bà lê lưu, mê mê sở rô xin. Ê, bà kháng khe gô chì mê sở yên, vô sá sê yên mù rê, tù bíu phiền đi. Ê đi khe gà rê, tù khu mò mê chào. Rồi, bà kháng yên chế mù gồm, nhà mà yên chế mù lưu, tàm mê sở lưu, tàm mà mê sở rô xin, no. Sao chá rì, sở rông bìa thà á lê mê, ê chạy, no. Sở rông bìa thà vì rô gà rông chạy á lê mê. Rồi, ở đây lưu phiền lê. Em hoa khe yên chế mưu gồm, nhà mà yên chế mưu lưu tâm mạng mẹ xuôi, em hoa khe vô sáng xe yên mưu xe nhạc, phía đi.
เออดาริยาเมียนมาเย็นจิมูลุกประสงค์ไหนมูภาษาเสียมูไปตัมมาจาเออดีกรณีเมียนมาลูกมีอะไรเขาบอกมาโบกีลูกขอเลยที่ประมาณยาคอลิชิดาวูประมาณยี่อุดวาร์เรพริติชารีวูโบลูกขอละโอ้เอรีโบรีทาร์เรกีดามิวโมโบกีเรดูว่าเทรนทาร์เรมันที่เมียนมาสักก้า เกสรากีตาก็นาร์เนาะโบกีโบริทาร์เรกีโมโบกีเอ๊ะยามาปีวีสะดงเนี่ยบ้านเนี่ยเนี่ยกีตาเนี่ยลูกพี่อดีตอะไรลูกมีอะไรไหมเออดีกันนี่เอรีโบกีเรจิปเชกุเนี่ยข้าเจ้ามียามาเกสรามสิโรอะไรยังเจ้ามือลูกพี่ลูกมียามวันสามเซียนมือพี่เอามาสู้ลูกเชนเนี่ยตุ๊ดเด็บพี่ลูกเอลามือลูกเชน กูเดินทางเนี่ยเต็มเลยโอเรโอซาเซียนมูริโอซาเซียนนะแต่เต็มโดนเออเราจะแก้ยังไงดีเช่นเจมูสุดีมายามาลูมิโอริเอเซนีตัวเราเรายามาลูมิโอริฮะเป็นดาเซรนาจิมาเรเนาะเจยโอเรลูจิตุมาเรโกยูเตเรกันชัยเน ยศวิญญาณสมาริโอุลิเมตุลัยนาจาริแต่นางกามุเนปเทวีทูปิวจาริแต่นางเดียวลิซาจาริถ้าหากว่าเป็นยามาเย็นเจมูลุตัมมาปีโรเทนเดย์มาทำเช่นซาบีรินเนปเทลาลุเชนเลยยามาเย็นเจมูสุบิโรซาบีริปุ่มมาเบียบมาเบียบเพี้ยอลีลาบิโรเทนเดย์โซเชียลจาเยนีเยโชนีมามังกังงามเพี้ยอเทนเดย์โซเชียลจา เราก็มีตาดนาอัลลันโดสุราสิกานุตัมมัทธาราเมตัมมัทธาราอุไลนาบุลวัดปออาโลหะเลวติลเวไลนาตากะเปียนบังอันนี้เนี่ยเปียวเปียร์ที่เขียนก็รู้ดูได้ยังตันดามาเย็นเย็นนั่นเราเนี่ยมาล้วนทุยามะอัลลันโดสุรากันรู้เตียดมาแบบเช่นเดียวกันเตียดมาล้วนทุเรศุราบาลูธาโรส เดี๋ยวสอบยังก็จะเรื่องสมัติยาเราดีไรนะเจ้าเอ้อดีเดียมาธรรมะเนี่ยอาตมาเข้าใจดีบุตรธรรมะสุรเพียรอุคราโรอาชีการอาวิญญาณเมื่อสิ่งตุสไรเตียเสวะตโมกุตุกามาปฏิเตียเสวะเช่นกับกุจินเตียเสมิโยตโมกัญญุชนะกุพิสินัยเนี่ย ก็เห็นดูดีบ่งอยู่สิในเนี่ยกุฎละธรรมะเตียเสมิโยกุธรรมะลูกขอเลยบ่อารมณ์สุราเอริกุฎละธรรมะเยสันจิมเพติกุอากุฎละธรรมะลูกขอเลยดูสิไอเสมิโยกุอากุฎละธรรมะเอรอดีดูมีสวบยาหัวใจทาร์เรสมาริวชีกันอาภิ ยามาในงานยามาเบียจีหาตุสไรเตียรีกุจินโตมุยาปยาบีทุสไรดีเกเนในงานโอจิตคือเพี้ยนลามะสวยเปล่ามียากว่าเลมาเตนเอาเตนเอพี้ยนเนาะเอวดามะเย็นจามบีรอตุสไรเตียรีทงาลุธรรมะลานยองอันนี้ลูไรชาวลานนี่เป็นสวยเอร่า เอาลันโอจิโอลูไรลูไรโยตีลีซานนี่เรื่อยสุดเทพยาบอกเนาะที่จะคุยว่าเออธรรมะอารมาอุเควเรคามาเอ็ดดูเควธรรมะอารมาอุเควบีโรธรรมะกูมีมีโรยเย็นเนนนั่นลงเนี่ยมาอันนี้จะโน้ตทามบีโรลีซานนี่เช่นดีธรรมะลันโดตัวมุตาธนาลันโดเล่นถูกทาเจมเป็นเพื่อเดอเอริปุกุฮะ ตาดระเอาหนอนดอกเล่นถูทาร์เรปกูแต่ว่ากูใจไล่นาจันโนเจียอาเป็นเล่นถูทาร์เรปกูดีเอ็มดังมาเจตีสีบีโรตุโรเซนตุโรมยาเป็นชูมิญชาอาเป็นเอริปกูจังบิวบีโรยีดีปกูมาเบียอันเดียสุรามาเป็นผู้เบียอันเดียสุรามาเป็นผู้ตู้จังบิวบีโรป่าววันเจมาดูข้าวเดียสุรามาเชียว แล้วก็ยังได้อีกชั้นเนี่ยแต่แกดูเราดูเขาอันนี้ทำอยู่ด้วยชาพิเศษแต่ว่าหลังเราดูไรดูไรมีอะไรส่วนไหนทำอะไรไม่สรุปสิ
เนี่ยว่าในงานมาชาสุภูสวาเลยสิมาหมอบุไม่เอเจนมุสวาเลยสิมาหมอบุเอเจนตายาบีรอดนี่มาแต่เช่นนี้อ่ะที่ยินเจนมุเนี่ยพิวาเลยที่นั่นคือเดียวพอเลยคำว่าสาบิจังอะไรมาบาพอบีอะไรสักอปารุตะกระ ไอ้นี่มาตะกาไปเรามาไม่ไปพูดอเมริกันพ่นทาตะโคดีตะมีอะไรเวียนคุ้มไม่ดูมิชิวอปารุตะพ่นทาตัวตะกาบอกชีวิตไอ้นี่มาตะกาต้องขาดมิชิวมีด้านสุดีมาเลยเว้ยมุดามอระมานะอเมริกันพิมพ์พิอบีเจ้าลำหูมิชิจาว อุริปุติเนสันดาตั้งแต่มีเราเลยตั้งแต่มีเงินเลยกูเสียมอเสียบัตรเต็มไปหรอกมีด้านสุขะก็เลี้ยงเลี้ยงกูชอบมีเงินจ้าเลยชอบเป็นสุดแต่เช่นโซบีรอนีนัยยาเลยลูกทุกอย่างนะเสียบัตรประมาณเดียวเอเรลูตัวอุนเนี่ยเดี๋ยวจะรอปีอาศักดิ์หิตัมปัตตันตา เดี๋ยวนี้เดี๋ยวมิดาบีว่าสิ่งที่ตัวเจ้าปัจจุบันมาปัจจุบันผมจะสอนทุ่มชีวุเนาะจินนั่นเด็กจีมิดาจีเนี่ยเป็นจีนั่นลงนั่งอะไรมิดาพี่สิยังสิจีอะไรมิดาจีพี่สักคู่ส์เนาะเชฟเฟอร์ก็นอนยันลงเนี่ยมิดาบีว่าสิ่งเดียวยันลงเนี่ยจีจ้าเอ็งรู้นี่จะไปสู้รู้เสียงเนาะ ถ้าเนี่ยยังยืดลุสุลคุกเข่าอะไรเส้นที่เอาอย่างพวกสัวเอเวนามาลังวีเดียวเนี่ยเดียวอันนี้ไม่พิวสุยไม่เนี่ยยังยืดลุพิจารณาพิจารณาดูเนี่ยดูเช็คเข็มพิโรคุลุยินยาจะเลดเวนิบุไม่ตัดแต่ยาวนิบุสุราจารอที่คุยอยู่เป็นยาชีวะแค่แค่ตัวดูดูอันนี้ไม่พิวยงละ ก็ว่ากูนี่กูรังกูตัวกูรังกูเช่าสุดเลยเส้นเอาเยอะตัวเองไหมเอ้ยยังจะมีรูปเยอะหรือยังบ่เนาะอันนี้เส้นเนี่ยเจ้าหน้าที่เราดูดูยันลูกหลานวิสัยเนาะมันยังยันเอาบุรุษรูปเยอะเอร้อนดูด้านนี้ฮะดูดูยันลูกชิมชิเวเนี่ยดูเนี่ยดูเนี่ยยินเนี่ยกับมิดาอภิเนี่ยเชฟเฟอร์ดอมยันลูกนี่เนี่ยจีบีโร่ซึ่งสามเจ้าสุนีจาร์เลย นั่งกันอยู่ลุ้มอยู่ตายวัยงามมาได้แต่แกก็ยินเชียนเนี่ยเพราะว่ามีอยู่ยาสีทาเลยเอร์มีอยู่ยาในบ้านเราคือในคืนดูดีกันตอนนี้อาชีพของเชลินจะเชยน้องอะไรยากเกินอาชีพบ่ดูน้องก็ดูดีฮะจะเชยน้องอะไรยาสีเกจ่ะเอริลูยาสีเกเรอันนี้ได้คือเปลี่ยนยาองสบีโรเปลี่ยนตัวผู้สุราโรมันมีอมันอะไรเนี่ยได้ได้คือด้วยเช็ดตัวไป แต่จะว่าที่ได้เนี่ยมันมีดาวมาไปเช่นเดนนั่นเราเนี่ยมาทาวระธรรมะสุเรตตาดนาลานโอจิกุลนั่นทุ่นท่านนี่แม่สุลุษีกูยินเนี่ยมาอีจันนาอุโรคันสาชายมาพิจิตรบอกมีกูเรียนดีดีกูรู้นั่นทุ่นใจมาพิจิตรอีธรรมะสุระ ตุสไรเดียเสวะตุโมกุตุกามาปราเดียเสวะเอริเสวะกูลีเนี่ยมียาวด้วยสิลีเสพสิลีเสลีเนี่ยมียาวปีโรลีเสพเชี่ยวเปลี่ยนปัวปีเช็คการทาบุเลยดูเลยบ่ไปเลยลีเนี่ยมียาวทารุ่งด้วยกูไรเนี่ยตุสไรเดียวจินตุเนี่ยตุระบาโกเลยจินตุงกูไตตุงปีเลย จินตงมุ่งบ่มาเลยเว้ยใส่สันดาตุนีเลยชิมวันเลยจินตงมุ่งชิมวันเลยจินตงน่ากูเลยเว้ยใส่ตูเลยลูกกูเลยได้ตรงชิมวันใส่ตูสุดเลยเลี้ยงกูเลยพยายามเลยเว้ยตุสไรเดียบาลีเซ่สพยายามกูเลยหัวระบาดอ่ะเอ็งกูจะได้เก็บเนื้อสัมผัสตุสไรเดียบาลีเซ่สบีร์หัวระชิน เออธรรมะลานอริโกเลสเซงกันตาดนาเอาหน้าเนโกเลสเซงกันมุ
Aku dia awak cuma ada cuma teman ni emam yang asura. Paramari ni ni emam doa jadi leh asura. Aku aku mah sumsalu yang apa. Aku teman asura haro. Cikai abian biologi ini. Kudu dia kudu kama berada serva teman. Dini. Dhamma tu seno tu kama wedi. Tu seno kau sahaja doa doa dhamma dhamma di. Tukan chana tukau awedi. Mimitang tu tersang lada ilu. Esok ya aluhor. Dhamma da kudo midawi. Dhamma ye sang shangku ya thalu si. Nebura ya di webshipi moyo ada cima webshipi. Ti aw welaya lu si. Abu lute, musuraga lute. Tiye akangwe gu yathana lube. Tamaye akangwe gu yathana lusin. Biya anyeri kene lutiru sure. No? Biya anyeri kene. Dasam yadgin kuramya. Nga ngase satorire ma khodare. Tama pala yuasura. Piyapwenire chinkama hofu. Tacha chinkama. Tama pala yuasura liya. Nyinyup biro, luria, kudo kamera dia sebago di, api wat cendawnya dek kekamu, tayu alam cendawnya, erap jauh mesurusin, thama allah nohu, lentu thare yu agali de yu alam tiru pialuya, eri yu amade kumisihu, thamya misihu, luya du misihu, kena biore cendiri kongsiri, abaru dagra dagama payfu, no. Ure pouti nisanda. Yemba bho kalili re tembira. Pyo pyo shun shin cham yezu ande jare. Dharima gavu. Piya sakhu hi tamba tanda. Chipwa dom ye lone do. Do udo josi vau lo la re. Se api wane chishu piro. Evna ma nyinyote. Niya miyoma. Se na lunga alon chanda ja. Alon chanda di dwe jau. Tama pala yadu yadari re ma. Adhantaya mabhivene tira lusam shivu. Singalun echam mugu yashi. Abhiwa yam. Pero Dhammasura tadana aunlandogu lwentu thare. Shwagalita yuapshati dvajhaam. Di Dhammagu mabhiyamakwa pibhiwa laina chintaunen. Shwagalita yuaha. Samjya yuaha lilu pshitputtapo. Kani samjya yuaha ro bhane pyaare ro madhivu no. Eri tamane samjya yuang liris. Kuya kwa male tamah samjya yakwa kari. Eri lu tamahgu pivi wawa chintaunya me. Di online do yigu pibiroye jenne nalone utai thabi. Laina chintaunjim se klintu thaja me solusheno. Thabra nyenjane niyadku yashi lamaro. Yeji lakham lwebabu. Yasabhya hotare. Soma dan bibi wa laina mesuhi. Om yin jama pshipa. Kami eri damagu. Lene thaviro chinda unyame suluhi. Luriye. Bawama sembye mu. Kuchana mu. Sechana mu surariya. Luriyao yashi la jama pshipa. Dabhyen dhire. Sembye ne damari. Walowa omle. Tuse diari kembi. Tusyai diari ko laina jantung jire kama. Dire desinde laina jantung wa omari shide lalo so shide. Eri laina jantung wa me diari ka pari rong sui. Daga kujhanti la ni ne. Tumye biro chenu ya dire lo solu repo. No. Kujhanti la ni ne tumye biro chen lai me. Ngaba ka seva. Seva ka ni. Ngaba ka ni shiba. Shiba ka ni kuva seva. Erelu tilangu dumien cien biro. Dire se. Seita dinye muyao tamari sure tamau kodanama turaume. Tamari u turaum bire kama. Yathabuddha jana dadana sure. Pienyadama u turaum lai nai bhi sui. Daga yene nalone ma sire. Acha deri apu apene. Achei akheri. Alo. Chimwa. Piasi bhi. Jenaya, acik kiri alung cimuapi, acik kiri si,
ชาวเนี่ยชี้จีเนี่ยสิ่งนั้นเอเจนส์เนี่ยในนั้นได้ดักกูอย่างเราสมัยวิปัสสนาสุเรตมาโอเจนยาจูโกอาทุเชมิเมกาพลาสุเรในวันนี้อายุยืนบีโรในนั้นเนี่ยธรรมมีอยู่ที่อ่ะเดินลานจ่ายมาพิจิตรบ่เอริเทียนเดินลานในมีสุเรนก็ยังยืนในนั้นเราเนี่ยมาทาวระธรรมอุสุเรอัลลานอกุลเล่นทุ่งท่าเจมิพิจิตรบ่ เอ๊ะแต่เสียมีแต่เสียยาบุรายสมมาเลยอ่ะไรน่ะจินตงจ้าพี่เด็กเอริลูไรน่ะจินตงไหนอ๋อบาลวะเนี่ยแล้วก็มาไม่ตีลูกศิษย์ปามาลูกลูกมียาธรรมะสุรากุตีอ๋อจูซาเป็นลูกธรรมะกุไรน่ะยามเป็นสุราเลตีอ๋อจูซาเอริตีอ๋อจูซาตีอยู่เช่นสุเรปริยัติบ่ ยาบุรายสมมาเดียร์เราดิบุตินยาเตนันนี่พุ่งยามเองเตนันนี่พุ่งบีโร่พี่อาหอเร่สมมาเรียมยามยาตีองจูซายามเองจูซาบีโร่กูดุยไลน่ะจันทวามาพิจิตรบ่เยสับยากูเรงะตุดะดูสุระเมงลาเดียร์เราเรียมาเล่บาหุติเตนสัตติปินสังวินิโยสัตตุเตคิดอสุบีโร่ตุดะที่กัตชาบีโร่ฮอบีระ ตรงนี้สมมาเดียร์ก็ตีอ่ะประมาณจูซาจูซาบีโร่มาตามาตาทับีเด็กกันเนรีเวสเซนซาบีโร่ไรน่ะจันทวามาเลยดูสูเลยเอริจิอ่ะต้องใช้ในดีที่อ่ะพอยืดดูดีตีอยู่จ้าเอ๋พอรักเราอยู่ชีบายเอ๋พอรักบาดารอบชีบายเอ๋พยายามบ่ฮอกเกดเลยดูบุบารีสมมาเดเลย ยาสับยาสมาได้ดูบารีเลวะมาเลยสุรากุมาตีบุสุลุเชนพิสุเนปุระบาดาพิภูมิเลวุปองยาสับยาบารีสมาได้ดูบารีเลวะเมสุรากุติชินาเลอติยูชายามาพิจิตยาสับยาฮอเรติฮารอริฮะยามานังันดูนังันนารีที่กังกังเจียนจับยามาลุมิโอริเอเลเทยาวเดตันิยาพิยามเมสุย ประกันเขก็เสียหอมผู้บริเสียรหัสอะไรเสียรอจีดีนอทามิสอะไรยามาของสองนี้ฮะพิธีกรรมตรงเดียนี่แกงาบยาทำไมขนาดว่าฉันต้องเลี้ยงตีริเลงาในงานอะไรอยู่สองเนี่ยตัวหน้าบุมีลุสุเรตช่องงานอะไรไปอยู่สองท่าเลยอารมณ์อยู่สองท่าพี่รอที่จะมาเร็วไล่หน้าบุยาซีเซนิลบีรอ แชมป์ยูเรตินจ้าปูชานประกันเขก็ตามว่าเขาเป็นจีเวสุรินคุ้ยมาตัวจีประกันเขก็รู้เลยพาลูกเลยพยายามเตะนี่จะรับไปลูกเอาไม่ของเอาไม่เลยบ่าวผู้ประกันเข้มมาเป็นยาอีเช่นนี้มีให้ตัวเด็กเลยเป็นยาอีเช่นนี้ตัวเด็กประกันเขยมัดใจนี่สิปาริซาเบลลีลานี่เรื่องปกุริมาที่มัดใจนี่อุติโนสุมติว ประกันเข้ามามีอุดมีเดียสุราฮะประทังก็ลุยยาจาร์เลยดูสูเรบอกเนาะประทังก็อากงสอนในยาเลยส่วนเจ้าสามีนี่เลทเทอร์สโลชีเมนต์มีกูแรงกูกะยานต่างอะไรดาวมาเวเมนต์มีสีสันเจจาร์เลยสุราซาปีเนปัตเตลาบีโรเพื่อนพิวตูเด็กเลยลุยยอเพื่อนพิวตูเด็กตามยิมเมนต์มีลูกขอเลยบอกเอริตามยิมเมนต์มีกะ ปีกัดตัวบุ๋มเต็นจ้าปูชันเอร์ดาราทำไมยังอยากเปลี่ยนแต่ที่เปลี่ยนในเนี่ยอยากจะคุปยาไม่สุรุษีประกันเข้มมาเสียเอกาปันดิตาเสียเอกาวันตาสุเรมีนามาสีเดเสารอยีรบ้าฮะปาลีจังสาจิกู ที่ใครมาเยี่ยดอาพิสุเกลเอริเราเยี่ยดอาพิสุในเราตัวเยี่ยเช่นสิเกลเลยลูกเอริจันยิ่งฮะที่นี่ก็ว่ามาอ้าวไปก่อนเราปารีลูเยี่ยชาเรจันเดจันพิจิตรบ่ตาจันนิติลูกขอเลยตาจันเดจันเอร์ตาจันนิติสุเรตาจันยิ่งฮะประกันเข้มมาเยี่ยเกลอาพิลูประกันขี้เย่สาปีเดินเนกู ที่สินาเลยในนั้นบ่ตาเรนี่ดีจังมา
Tota mala lo sure, grammatical rule, simian sikanego, popiare, by she. Taka, bra mala lo sure. The Sakalonego. Now got nebido, kiss and then look for it, we bad in it, sasapido. Wajama, don't you nine it. Sakalo. ပုတ်စင်ကိုဖော်ပြထားတာရှိတယ်နောက်တစ်ခါဓာတုမာလာဆိုပြီးတော့စကလုံးကြီးရဲ့အခြေခံရုပ်လို့ခေါ်တယ်အမြင့်ကိုစကလုံးရဲ့အရင်အမြင့်ကိုရှားကြတဲ့အခန်းကဏ္ဍကတစ်ခုအဲ့တော့တရဏိတိចញ្ញီဟာအပိုင်းခန္ဓာကြီး၃ခုနဲ့ရေးထားတယ်၃ခုစလုံးကိုမာလာဆိုတဲ့နာမည်ပေးထားတယ်တုတ္တမာလာပထမာလာဓာတုမာလာ ຈັນຍີຕົງຍັນဖြစ်တယ်တကယ်တော့ຕົງຍັນຫມໍບໍ່ຕຈານແນ່ອຂັນຕົງງານຊິແດ່ລູກຮູ້ສູ້ລູແລ້ວອັນນີ້ຕະຣະນິດີຈັນຍີກູຫາຍີແກ່ດາປະກັນຄິດກະຍີແກ່ດາဖြစ်ຕໍ່ຈັ່ງປະກັນຄິດຍ໌ປາລິສາເປຍດແກ່ກູຫມັດຕັ້ນຕິນຍາມແມ່ອເນຖາຈີຕະຄຸຊິແດ່ດາລິນລາລູສໍບໍ່ກ້າວຕະຣະຖະເບຣະສິນາລູກິດສານະຕາລາລູສູ້ແດ່ຕະລັງແກ່ຈັນນີ້ແລ້ວເປປະກັນຄິດມາຍາຫາສໍປ
ตระอาจารย์อเนอาจารย์ตระอเนเจ้าหนูตะแกกูที่ตัตติน้าเลยเลยอติญญาณยาบุด้วยคั่วชาน้าเลยไหนอ๋อที่จันทร์จังกูกาถาฤเนี่ยยีแก่ดาဖြစ်တယ်กาถา 다바간ခေကရှိခဲ့တဲ့ကျမ်းသာတွေပဲနောက်တမင်တိကဆိုတာတရာကြီးကျမ်းကိုဖွင့်ဖြစ်တဲ့နေရာသားကျမ်းနေရာသားကျမ်းကိုထပ်မံဖွင့်တဲ့တိကာကျမ်းဆိုတာလေအဗကံခေမှာရေးခဲ့အဲ့တော့ဗကံခေရဲ့စာပေအည်သွေးဟာအင်တာမမြင့်မားတယ်လို့သူဆိုအဲ့တော့သူတို့စူးစမ်းခဲ့သည့်အတွက်ကြောင့်မြန်မာနိုင်ငံမှာဒီကနေ့ပရိယတ်တိစာပေဟာအဆင့်မြင့်တဲ့အဆင့်မှာရှိ အဲ့တော့အခုလိုအတိတ်သမိုင်းတွေကိုကြည့်လိုက်တဲ့အခါဒုထွေတွေဘာတွေလုံနေလဲဒါတွေကိုသိရနော်ဒုထွေတွေဘာတွေလုံနေလဲဖုန်းကြီးတွေကစာတွေတင်ကြတယ်ဒီပရိယတ်တိစာပေတွေတင်တယ်စံမှုပွဲအဆင့်လောက်တင်မတင်မဲနဲ့တင်တာတော့အခြေခံအပြင်စံမှုပွဲအဆင့်ကိုတင်ကြပြီးတဲ့အခါကျတော့ရဗုဒ္ဓရဲ့အဆုံးအမတိုက်ရိုက်ဖြစ်တဲ့ ဒီပိရိကတ်၃ွယ်နိကေ၅ပြားဓမ္မခန္ဓာပေါင်း၁၃၄တောင်ဆိုတဲ့စာအုပ်တွေမြန်မာနိုင်ငံမှာအပြည့်အဝရှိတယ်စာအုပ်နဲ့တည်းမကဘူးမန္တလေးတောင်ကြီးမှာဆိုရင်ကျောက်ပြားပေါ်မှာထွင်းထားတာတွေတောင်ရှိတယ်ဟောပိရိကတ်၃ခုကျောက်ပြားပေါ်မှာထွင်းထားတယ်အဲ့ဒါလို့မြန်မာနိုင်ငံရဲ့စာပေခိုင်ခံ့မှုဟာဒီရေကူးမှတ်ထားတဲ့အနေရာမှာခိုင်ခံ့တယ်လို့ပဲ တင်ယူချက်မှတ်နေတာလေဒီကနေ့စာသင်တိုက်တွေရှိနေသည့်အတွက်ကြောင့်တင်ယူချက်မှတ်မှုဟာလည်းပဲခိုင်ခံ့သေးတယ်လို့သူတို့ဆိုအဲ့တော့မကြခင်တင်ယူမှုတွေဟာတဖြည်းဖြည်းရောပါလာပြီးတော့ပျောက်ကွယ်သွားမယ်ဆိုလို့ရှိရင်မြန်မာဘိုးဘွားမိဘတွေစူးစမ်းခဲ့တဲ့အမွေအနှစ်ယရနာကြီးဟာလည်းလွတ်ဆုံးရှုံးသွားနိုင်တယ်ပေါ့လည်းလွတ်ဆုံးရှုံးသွားနိုင်ဒါကြောင့်မို့ဓမ္မကိုစူးစမ်းတရားမှာဖြစ်တယ် ရသောပြလက်ထက်တော်ခကလာတော်မှာဖျားဟောတဲ့တရားဓမ္မမျိုးတက္ကရာမတွေကဆောင်ကြတယ်ဖျားလက်ထက်ကစတ္တပါဏိတို့ဆိုတဲ့ဥပဒကာတွေစိတ္တသူကျွဲဆိုတဲ့ဥပဒကာအနာဂတ်ပုဂ္ဂိုလ်တွေဖြစ်ကြတယ်ခုံးစုပ်တရားဆိုတဲ့ဥပဒိကာမတကယ်ကိုသူတို့ဟာပိဋကတ်တကျွမ်းတဲ့ပုဂ္ဂိုလ်တွေပဲနော်ပိဋကတ်တကျွမ်းတာဘုန်းကြီးတွေရှင်သင်တာမဟုတ်ဘူး ဝါရွင်ကာလမှာဆိုရင်မတန်တစ်ခုရှိတယ်တက္ကကနေဝါရွင်ကာလမှာယဟန်တန်ဃာတွေစီရှင်ဘုရားတို့တပည့်တော်မြတ်စွာဘုရားဟောထားတဲ့တုတ်တန်တစ်ခုတပည့်တော်ရထားတယ်နှုတ်ထဲမှာရထားတယ်ကြာရင်မိတ်သွားနိုင်တဲ့ကိုရောတို့လာတင်လှဲ့ပါဆိုလို့ရှိရင်သွားရမယ်ဝါရွင်မြတ်စွာဘုရားနော်သွားတင်မှလို့ဆိုလို့အလေးပေးတယ်ဘုရားဟောတဲ့အဆုံးအမတွေကိုသိရှိနားလဲအောင်
ชูซาเมลุสุเนาะชูซาเมตลอดทีนี้เขียนยามาลืมอยู่ยาสุว่าบาปเจ็ดตัวดาริยาพงศ์ยิ่งดาริโดนเนี่ยมาใส่มือสุดเลยเปียลักกันมือเนี่ยเจ็ดตัวเออพงศ์ยิ่งดีกว่าเนี่ยแม่สามีอยู่เจ็ดตัวตัวพงศ์ยิ่งดีกว่าเลยแม่เดชะเสนาจิเมสุยอเมียสุบุ่มเงินเล่นเล่นมาได้เบี้ยวเมสุโรชินที่พิธีการสาบีดีกว่าชุดที่ยาวเลยละมืออันเนบี นับไปจ้ารอบารีพิลลารู้นู้สุดเลยครับดูมุยกิสาเรเวอายุสัยลาจ้าดูมุยกิสาเรอายุสัยลาเรที่มาเล่าว่าเราเมาเสียงเจริญมาหรอเนาะดาริเวอายุสัยมาเล่าอายุสัยลาเดเลนู้สุดเลยเช่นพิธีการตัวเรียบปูยี่จีเรลูยูซาลานูอริเวกูอายุสัยที่เสียงเจริญมาหมู่รู้ที่ เชื่อกันแต่ว่าสกุลรู้สุรามาเล่าผู้สูงอายุเชื่อกับเจ้าตัวไหนนะเช่นตัวเจ้าอริเบกุอายุไซล่ะอายุไซล่ะที่ตัวเจ้าบารีพิชไนโน่ฮอบีมีแบบอย่างอ้าวอายุไซบีโร่เล่าเด็กข้าเจ้าอับเวนโน่ตีโร่รู้สุรีอับเป็นจีอ่างเจ้าคือมาไซไนเจ้าบุปผ่อเชื่อกันเลยว่าคือไซลูกเสียงเท็จแต่โมชีเร่ทศพยาเย่ส่งมาโรรีเนี่ยจะฟีบีเก่งกว่าลาเรลูกเบี้ย สุลรากะพิธีการสาบีเทตันจาร์เรจันทาจีรีเนี่ยพงศ์ยีรีอาจจะพิบีเก่งกว่าลาเรเก่งกว่าลาวิสุยแค่แค่เนเนเรจันทาเรกูเส้นเลี้ยงบีโรตินจ้าปูชาราหรือขอบโยนนายนารุสุระมาลาดีด้วยจ้าพารีขอจามเนสุยเอ๋ดานาลูลูชินนโมะชันนาเรดานาลูจ้าตีลาสาวดีลูชินนับจะยาวเรตีลาสาวดีจ้าเนาะ ก็มาถามว่าเราอาทุจริตดีลูกเชื่อกันลีลาวเปลี่ยนในบีโร่ยศวิยาติเกศสมาร์เรสมาร์ติอารอจีริที่เอาไม่ยาวจารอวุไม่ยาวเดียกาจาไม่ยาวเช่นนี้เปลี่ยนไปจะไม่ผิดเด้อทีนี้เส้นยันเนี่ยติอารอจีเปลี่ยนไปตัวลูกเชื่อเสียงเรื่องนู้นเราทำยังงี้ลูกสู้ซ้อมบีโร่ท่าเกเรซาบีริฮะแต่ว่าเจ้าเจ้าเราเปลี่ยนไปตัวบีโร่ เชื่อกันลีลาวเนี่ยยามันในงานนี้นากาฮะมีอดุจิเมสุยเอริปงสังลีเนี่ยเส้นตันเนี่ยออกมาแบบเช่นเดียร์เอรากุตรีท้าวีโร่ตลีดสาวเนี่ยที่พิธีการสาบีรีมีมาลาองโจซาจามเมสุยเนาะเนาะพิบีว่าเส้นตันเนี่ยมาเกณฑ์เข้ามาสโลชินเนาะที่ลูกบุกุสัยยาอภิรมาเดนันนีรูปทังดู แล้วเด็กค่ะวิรมาสัยยาเดนันดีตุดันสัยยาเดนันดีทารีเดนจับปูชานี่เช่นอาเปียโนยศวิยาเนี่ยสมารียศวิยาเนี่ยสมารีถ้าเอเลียชูดูรีติชินาเลลาจาร์ที่เบกูอายุไซบีจูซาอัตุลาจาร์ฮะเดนียาเปียโนยาบูได้สมารีอยู่เปียนดีอายุไซลาเรอากงลงมโหดออกมาเบ ยศวิยาเนี่ยสมารีเช่นนั้นนั่นลงในอ่างเช้าสีลาวจูซาลาจาร์เรสุยเนาะคนนั้นก็เปลี่ยนเลยเอาแรงกูดูได้ล้วนชูลาในบีลุล้วนชูได้ดูได้เย่อุยแต่ลาบีลุรบเปลี่ยนตัวโตมาชูได้ดูเนี่ยชูได้ดูสโลเชนเนาะเรียกชูด้วยอะไรไม่สุยอยากให้น้องอ่ะลงในนี่เด็กบ่ดูเปลี่ยนอ่ะ ยามันเองลุยตั้งมองงานเสร็จตั้งมองงานเสร็จเจ้าเจ้าสิเดลุยเรามาแล้วพอได้สมาร์ติอารอริโกที่สินาเลวีโรตีอยู่ในลุยเหรอลงกูเนนิติเรลุทรูปยาวไปแต่จะมูกคนไหนก็มาติงเวลเลียร์เลยจูซาอัตโตเมสโลเชนเลยตีไหนเนี่ยคนหลังนี่สิเลยเอริสิเดคนหลังนี่กูมันลบเพนเน เสียรถังอารอริกาเลยที่พิธีการสาบีรีที่เกศเสียมีเนจันทาจีรีมาเปลี่ยนมาเปลี่ยนเอาทิ้งทิ้งสาวสาวเช่นทิ้งทิ้งสาวสาวเดชสุราบาลีสาวสาวพิธีการใดเที่ยวสาวจีรีเวทเที่ยวบีโรต้องไปทำมาหมู่ผู้ทิ้งจับปูชาเนียมาเพื่อเด็กบ่ทิ้งจับปูชาบีโรเลสิงกันยามาเพื่อเด็กเอริลูเลสิงกันเบจิอาเพื่อมาเต็มบุเรจันทาสุรามิชิอ๋อเดชสาวพิยาเยสุมาบดีราสุรามิชิอ๋อเอริลูซานเนวิขวาบีโรมาตัวอ๋อ
จูซาနိုင်ကြရမှာအဲ့ဒါလိုจูซามาတာလေတာသနာအောင်းလိုက်တော့ကိုလွှင့်ချူခြင်းလို့ဆိုရမှာဖြစ်တယ်ပေါ့အဲ့ဒါလိုမလွှင့်ချူနိုင်ဘူးဆိုလို့ရှိရင်တဖြည်းဖြည်းဟာတေးတိမ်မိတ်မိတ်ပြီးတော့ပျောက်ကွယ်သွားမှာပဲဖြစ်တယ်အေးရသော်ဗျာကတနေ့တစ်ချိန်မှာပျောက်ကွယ်သွားလိမ့်မယ်လို့ပျောက်ကွယ်ခြင်း၅မျိုးဆိုပြီးတော့တခါတည်းမှာရေးထားတာရှိတယ် นมัตติบาเปี่ยวกวยราดงสอธิกมะอันตระดานะเดเตียรุเตียเมียเปี่ยวกวยเมปรมาสงเนาะสัมเมพูสุเรเตียรุเตียเมียกะปรมาสงเปี่ยวกวยปฏิบัติอันตระดานะสุราဖြစ်ပြီးเอออธิกมะอันตระดานะสุเรเตียรุเปี่ยวกวยเมเอริยะโยบาละเดกามาบาจันนงสุปฏิปัตติอันตระดานะโกจินทีลาเลรสร้างญาเตเดไถ่ๆไนญาเตเดอ๋อ ปฏิบัติอันตรธานะอ๋อနောက်တစ်ခါปฏิบัติเปี่ยวตัวไปสื่อบาဖြစ်เลยปริยัตติสรว่าพระอาจารย์ท่านได้กาถาเลนี้เนเนบาบายาနေจาได้แม่ไม่နေได้ปฏิบัติปริยัตติอันตรธานะทีนี้เปี่ยวตัวมาทีนี้ไถกะซะเปี่ยวอธิกมาสรเตียรุเตียเมียเปี่ยวมั้ยนาวจิ่นเซนนี่เปี่ยวล่ะมั้ยเปี่ยวไปยินติญโยฤเตียธรรมฤ တဖြည်းဖြည်းပျောက်ွယ်လာအဲ့တော့ပရိယတ်တိဟာဘယ်တိုင်းတာကြပျောက်တယ်လို့ဆိုတာကိုပြောမယ်ဆိုရင်တပည့်အုပ်ချုပ်တဲ့မင်းတွေကဘုရားဟောတဲ့တရားကိုဂါထာလေးတစ်ပုဒ်เนาะစာကြောင်းလေး၃ကြောင်း၄ကြောင်းရွတ်စုပြနိုင်တဲ့ပုဂ္ဂိုလ်ငွေတစ်ထောင်ပေးမယ်ဆိုပြီးတော့မြို့ကိုလှည့်လည်ကျင်ညာတဲ့အခါမှာเนาะတစ်မြို့လုံးပတ်ပြီးတော့ကျင်ညာတာ သူရပါတယ်လို့ထွက်ပြောနိုင်တဲ့ပုဂ္ဂိုလ်တယောက်မှမရှိဘူးမင်းပန္နာပြောင်းဝင်သွားပြီဆိုရင်အဲ့ဒါသွားပြီမရှိတော့เนาะပရိယတ်တိလုံးဝပျောက်သွားပြီဆိုအဲ့ဒါပျောက်ပြီဘာကြံလုံးဆိုလိင်္ဂအန္တရာဌာနလိင်္ဂဆိုတာကျမ်းနေမယ်လိင်္ဂဆိုတာဘုန်းကြီးတွေရဲ့အသွင်ပြင်ပေါ့ဘုရားဘာသာတွေရဲ့အသွင်ပြင်ရှိနေကြအောင်ပဲအေးအဲ့ဒီအသွင်ပြင်နောက်ဆုံးကျတော့ပျောက်သွားတယ်ပျောက်သွားလိမ့်မ
dhatu andaradhana dhatori piyokwe tuame lo trusuri eri dhatori piyokwe tuame ngaro takarane chetara shirebo nasong chema dhatori upusome luri mishidara u kukwe re lumishire kama yaso vyaye tuiro taro di yathare relit mo yaso vyakana kwa chanyikere dhatto muiro riha di buragaya ma tuan sube tuan subiro eri mahabori be mabe di swanigu nine paya yopong lua pong samyu pian li biro swanigu ne pong po bire kama nadi tateyao naine eri poema yasabiyaha nausou dadoriga teya home lu turu sure bo no eri ani teya horo luri ro me yaudo bure အဲ့တော့လူတွေမရဘူးဆိုတော့ခုချိန်တော့ဘုရားကရာမှာလူတွေအများကြီးရှိသေးတယ်လူတွေမရှိတော့တဲ့အချိန်ဖြစ်လေနောက်ဆုံးမှာတကယ်တော်ကြီးမြတ်မဲဖြစ်ပြီးတော့ဓာတ်တော်တွေနောက်ဆုံးအချိန်ရောက်တဲ့အခါမှာလူသားတွေကပဲရောက်အောင်လို့ဆိုအနုမြူစေပွဲဖြစ်ပြီးဂုံသွားတာလားမသိဘူးအဲ့ဒါလို့နတ်တွေပဲကြံရည်တဲ့အချိန်မှာတကူပြပြီးတော့ရှင်မီးအစုံတကူပြတွေဟာပြပြီးတော့ဓာတ်တော်တွေဟာ ဓာတ်အန္တရဒါနအနေနဲ့နောက်ဆုံးပျောက်ကွယ်သွားမယ်အနေထားရှိတယ်အဲ့ဒါပျောက်ကွယ်ခြင်း၅မျိုးဆိုပြီးတော့ထေရဓမ္မဖော်ပြထားတယ်ရှင်အဲ့ဒီလိုနောက်ဆုံးပျောက်ကွယ်သွားပြီဆိုရင်ဂေါရမဘုရားရဲ့သာသနာတော်ဟာနောက်ဆုံးဏီကုန်းချုပ်သွားခြင်းပဲဖြစ်တယ်အဲ့ဒီလိုဏီကုန်းချုပ်သွားမှနောက်ပြန်လေတုတ်တက်လာတဲ့အချိန်တတန်းနေမြင့်မားလာပြီးတော့လူတော်လူကောင်းတွေများလာတဲ့အချိန်အသက် တသိန်းတန်းအသိန်းခြေတိအောင်တက်သွားပြီးတော့ပြန်ဆုတ်လာတော့တသိန်းတန်းလောက်ရောက်ပြီဆိုတဲ့အခါမှာအရိမတရာဖျားပွင့်မယ်လို့ဆက်ကဝတီတုတ်တံမှာမြတ်စွာဘုရားကိုယ်တိုင်မိန့်ကြားခဲ့တာရှိတယ်။အဲ့ဒီနော်လူရဲ့တက်တန်းဟာဆုတ်ယုတ်ပြပြသွားပြီးနောက်ဆုံးလူတွေအများစုသေဆုံးသွားပြီးလူသားမျိုးနွယ်တွေဟာအနည်းငယ်များသာကြံပြီးတော့အဲ့ဒီပုဂ္ဂိုလ်ရဲ့အကျင့်ကောင်းအနေထိုင်ကောင်းမှုကြောင့် ကဘာပြေကြီးကပြန်လီပြီးတော့စီပင်စီကားလာစီကားလာတော့လူတွေလည်းအသက်တဖြည်းဖြည်းပြန်ရှင်ရှင်သန်းလာပြီးအသက်တွေရှေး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 သွားလိုက်တာ
nào số mà đến chế số đấy đang thi ông yếu, đến chế đang yếu đó vì số đấy khám, tập chế vì mà hậu đệ đuôi đi, mà hậu đệ béo đi, mà hậu đệ lâu đi cháu, tập chế vì ta đang học bây giờ chả, chả chả là đấy khám, ta thấy lúc khỏe mẹ đang yếu yếu là vì số mà rì mì đi à, nhà bố đã bỏ trống làm học sinh thế đấy, đa cả, nó xin đi lưu tham gia vậy, nếp hàng các bà phải làm mấy số ra, nhớ sao bây giờ hóa giải thà là sĩ, sáu cao đi tàu đàn nó khó lắm, ở đây luôn, nào số ở đây luôn, bạn lấy bi đó, thì gõ vào bộ ra vậy, ở chuyện chẳng đi học, bà cụ mà mất chân nó về này, đặt đồ mui đó sao, con nó bị làm việc sĩ to bi đến nào mà, thế mới đi học phải học quen là này cả, ở đây phải vậy, số mà đi học rồi thì này, lưu đi bạn lấy bi đó. Ở đây nhà này nấu thà là bi đó, cho đang về nhà ông mà bỏ ra chén bỏ, nó đi lưu về có ba gì hả? Thì đồ đen lại, soi yo lại, đi lưu về toàn đi mà về phía đấy bỏ. Lúc nghe đấy, nên điều có ba gì hồ chí về số đôi xe này, đi bên ngoài nhà sau nhà rồi quên bi đến nào mà đi lưu về có ba gì hả? Biết gì đó bi đó, nào đấy cả bên ngoài bảo ra sau quên là đấy, đi lưu phía đi, lỡ cái gì mà? Nếu bảo miếng xóa, cha nhau bị đẻ cảm, phía đó sụp bên này cảm, lưu đà đi học, mà đi học giả giả đi, giả bị đẻ cảm, cô ấy xin đến nơi lâu nên mà, để giả đó mà sửa đấy, ta đó na ông là nhiều chú luôn này nè, phía đấy cũng, thì cái này, có vào nhà bố ra, sau mà đi học rồi đi học, tiền nhà mẹ, mà ta cha mẹ, nay u cha mẹ rồi, miếng xóa, xin đi đâu mà phía đấy, ai đi xin đi đấy, chạy lên mà. Ba cháu, nhà cháu, số đấy cháu đi ăn đi, mà bia về nè, tận đi mà, nó, nó sẽ lấy này xí để thêm mẹ, tận này lâu về xem baby, nhà bố ra về sống mà về phá sự phá sự, tận đi con đi toán luôn mà, bây giờ sống mà, tận lâu mà mình đi lấy ăn thì cũng số lối gì, cô cô mà trên năn này nè, anh đi tham nhiều chuyện đi theo, xây thêm nữa lâu này mà ta tham đi, đi xin em nhà bố ra về sống mà, tết ngã rồi nhau. Chú sa ở trong mấy tham ăn đó này, tham ăn rồi đấy, nhớ so với ai vậy? Ta đó na, ông lại nói gì cũng thua rồi, luôn chú này mà biết đấy luôn, cố gì đó bỏ cha bi, nhớ bữa này sống mà đi ăn đi, mimi đâu cô này, mimi đâu ấy, gen này giàu, chú sa ở trong này nhà ba sĩ cũng đã đi. Mình đã bố yáo, tát đô vã miá xóa, phí yáng quá, chán la chá vá dì, tát đô vã miá xóa, phí yáng quá, chán la chá vá dì, mít đá yí chán, tông áp chán, Ninh nhân gia ba di, mít đa yi chăng, tông áp chăng, Ninh nhân gia ba di, tê si chăm ma, si chăn la, lưu yá san đa pi ba di, tê si chăm ma, Sư chán na, Lui át sàn đạp dì bà dì, Đà mô đà răng bì vệ đô á nạ, Vì đà tà vệ tà bù hẹt đà, Á sà rà mà rà tì dì bà vô, Nì bà nàng dân trụ tà rô, Đà mô đà răng lô bà đô tà mô, Sì đông kìm dọc chì ý tì á sì gô, Vì vậy đồ hoàn tà xuyên bà tàu cháyà nà cháyà gồm nó cháu. Vì tà tà vi bú sàn nhìn nào kì lì tà xây hạt đạo hù tâm yá rù tì. Tâm hù hạt đạo bình chá vẹt vinh, dì vẹt đình nà kè tù kinh xinh luyên bháu bì mẹ ọng bẹp cháu á gồm tì. Khoan tù xinh xinh mẹ tùy bí chá vã xì gồm nà rì. Á sà rà mà rà ô chín lè quà nà chín lè kinh tì chín lè xinh thà tò. Thì đi bao kì lì tàu bù khá tình kinh nhìn yá sếp sếp bì thà tò. Nê bà nà nê bà vũ khó ếm yu rò tò.
ตารวเดียชิกินสิกังวิญญาตุโรเดียมญาตุติชันตุปารวิอสินเสมญะเนมญิเวมะลิมบงเตไสยอดอมูจาวาสิกงตะติอาตุอาตุอาตุยะนิญญะ